తెలుగు రాష్ట్రాల్లో మరో అల్పపీడనం. ఏపీలో అక్కడక్కడ మోస్తరు వర్షాలు, తెలంగాణలో ప్రభావం. ఏపీలో వర్షాలు తగ్గుముఖం పడుతూ ఉండగా తెలంగాణలో పొడి వాతావరణం ఏర్పడింది. అయితే నేడు సైతం ఏపీలో కొన్ని జిల్లాల్లో 1-2 చోట్ల మోస్తరు వర్షాలు పడతాయని అమరావతి వాతావరణ కేంద్రం తెలిపింది. తెలంగాణలో కొన్ని జిల్లాల్లో 1-2 చోట్ల తేలికపాటి జల్లులు పడే అవకాశం ఉంది. బంగాళాఖాతంలో ఏర్పడిన అల్పపీడనం తీవ్ర వాయుగుండంగా మారి తమిళనాడు, శ్రీలంక మీదుగా కొనసాగుతుంది. ఉపరితల ఆవర్తనం కదలిక వల్ల గాలులు మార్చుకుంటున్నాయి. బంగాళాఖాతంలో త్వరలో మరో అల్పపీడనం ఏర్పడనుంది. ఏపీతో యానం, తమిళనాడులోనూ మోస్తారు నుంచి భారీ వర్షాలు కురుస్తాయని అధికారులు చెబుతున్నారు. తమిళనాడులోని కొన్ని జిల్లాలకు రెడ్ అలర్ట్ జారీ చేసింది వాతావరణ కేంద్రం. నవంబర్ 8న బంగాళాఖాతంలో మరో అల్పపీడనం ఏర్పడనుందని ఏపీ వెదర్మ్యాన్ అంచనా వేయడం జరిగింది. అంటే మరో 2 రోజుల్లోనే ఏపీలో మరో అల్పపీడనం అయితే ఏర్పడబోతుంది. తెలుగు రాష్ట్రాల్లో చలి తీవ్రత పెరుగుతోంది. మరో 3 రోజుల్లో ఏర్పడనున్న ఈ అల్పపీడనం ఏపీలోని కోస్తా ఆంధ్ర ప్రాంతాలపై ప్రభావం చూపనుంది. కొన్ని చోట్ల భారీ నుంచి అతి భారీ వర్షాలు కురుస్తున్నాయి. ఈశాన్య రుతుపవనాలు ఏపీలో పూర్తి స్థాయిలో విస్తరిస్తూ ఉండగా మరోవైపు అల్పపీడనం ప్రభావంతో పలు చోట్ల వర్షాలు పడనున్నాయి. 7 ఏళ్ల క్రిందటి వర్షపాతం నమోదయ్యే ఛాన్స్ ఉందని వెదర్ మ్యాప్ అంచనా వేయడం జరిగింది. తెలంగాణలో వాతావరణం. రాష్ట్రంలో వర్షాలు తగ్గుముఖం పట్టాయి. పలు జిల్లాల్లో వాతావరణం పూర్తిగా పొడిగా మారిపోయింది. నిన్నటి వరకు కొన్ని చోట్ల తెలంగాణ రాష్ట్రంలో తేలికపాటి జల్లులు కురిశాయి. నవంబర్ 2వ వారంలో వర్షాలు కురిసే అవకాశం ఉందని అంచనా వేశారు. రంగారెడ్డి, నల్గొండ, హైదరాబాద్, జీహెచ్ఎంసీ పరిధిలో అక్కడక్కడ వర్షాలు పడతాయి. నవంబర్ 8, 9 తేదీల్లో బంగాళాఖాతంలో మరో అల్పపీడనం ఏర్పడబోతుంది. దీని ప్రభావంతో రాష్ట్రంలో 2-3 చోట్ల వర్షాలు కురవబోతున్నాయి. అయితే వర్షాలు పడకపోతే పంట ఏ ఇబ్బంది లేకుండా చేతికి వస్తుందని రైతులు భావిస్తున్నారు. ఉత్తర కోస్తాంధ్ర యానంలో వర్షాలు. ప్రస్తుత ఉపరితల ఆవర్తనం మనకు పల్నాడు నుంచి ఉత్తర తమిళనాడు వరకు ఉంది. ప్రస్తుతం పల్నాడు, గుంటూరు, ప్రకాశం జిల్లాల మీదుగా విస్తరిస్తున్నాయి. అనకాపల్లి, విశాఖ నగరంలోని వర్షాలు ఉన్నాయి. భారీ గాలులు కోస్తాంధ్ర వైపుగా కలవడం వలన ఉభయ గోదావరి, ఏలూరు, కోనసీమ, కాకినాడ జిల్లాల్లో నేడు పలు చోట్ల వర్షాలు కురవనున్నాయి. అల్పపీడనంతో పాటు వస్తున్న ఉపరితల ఆవర్తనం కాస్త ఆలస్యంగా రావడం వల్ల రాత్రివేళ అధికంగా కురవబోతున్నాయి. ఉత్తరాంధ్ర జిల్లాలో అన్నిటికంటే తక్కువగా వర్షాలున్నాయి. ఉత్తర కోస్తాంధ్ర, తూర్పుగోదావరి, పశ్చిమ గోదావరి జిల్లాల్లో చలిగాలు వీచనున్నాయి.